시작하기 전에 하나씩 먹고 시작하자. 남자라면 사인 강자되지. 남자의 사격. 건배 한번 하자. 오늘도 화이팅 하자. 그래. 보기 좋다. 보기 좋다. 근데 어제 이 시간에 너의 모습과 지금 너의 모습이 너무 다른 것 같다. 지금 인도가 절 이렇게 맞는 거 아닙니까? 인도가 절 이렇게 맞는 거 아닙니까? 제가 잘 때 이를 갈아서 할 말은 아닌데 너도 못 찾지. 코 고는 거. 와. 폭탄 터지는 줄 알았어. 야, 근데 그거 수술을 받으면 이 정도야? 장난 아니에요, 진짜. 아니, 따라 할 수 없어. 한번 나 오늘 새벽에 한번 들으러 가야겠다. 팡팡팡. 내가 이게 내 몸이 없어 따라 할 수가 없어. 가만히 있다가 뭐에 뭐 꼈는데. 침 뱉는 줄 알았어. 진짜로. 근데 신경이 없잖아요? 형 코 골 때 내가 이러면 형 안고라 들으시라고. 근데 성경도 자다가 막 한숨 쉬시더라고. 나 한숨 쉬었어, 계속. 니네 둘은 되게 좋아 보여. 에? 니네 둘이 자기 전에 보면 막 둘이 막 서로 얘기하고 음악 틀어놓고 막 이러더라고. 부럽더라. 민호랑 저는 모르겠어요. 누가 먼저 자는지도 모르겠고 같이 잠드는 거 동시에 거의. 얘기하다가 빨리 자자. 내일을 위해 자자 이러고. 맞아. 그러고 잤어 그냥. 그리고 잠들었어. 진짜 한 3초 만에. 우리도 오늘 해보자. 자자 이러면. 제가 그때 자자 했을 그러니까 때. 야, 해봐. 자자 해봐. 자자. 자자. 우리 이야기가 나와요 뉴스에 우리가 나와